와, 이거 너무 편리한 아이템 하나 발견했어요. 가볍고 이 작은 거리 하나로 차량 안에 물건들 정리가 가능해요. 차에서 가방 걸 데가 없어서 뒷자리로 던지고 장 보거나 커피를 샀다가 놔둘 데가 없어 곤란한 적 있나요? 이 문제점을 한 번에 해결해줄 대박 아이템, 내구성 좋은 스웨이드 재질과 헤드레스트에 딱 맞게 걸 수 있어 무거운 가방과 쇼핑백을 걸어도 문제 없어요. 더블 후크로 핸드폰을 올려서 편안하게 동영상도 볼 수 있어요. 어디에나 잘 어울리는 색상들로 구성이 되어 있고 디자인도 깔끔해서 어떤 차량 시트에도 다 잘 어울려요. 이 편리한 후크 거리로 차량 안을 깔끔하게 다양한 공간 활용도를 높여보세요.